หลงทางจ้า นางอีสาน โอ้ย นางอีสานสิออกมาซื้อของจ้า แต่มาดามอีสานหลงทางก็ยังว่าเฮ็ดจั่งใด ออกไปจำทางบ่ได้จ้า สิออกมาซื้อของจ้า ก็เลยได้เลี้ยวกลับมานี่จ้าพี่น้อง มึงติล่ะ โอ้ย ก็ยังว่า มันเลี้ยวได้บ่เนี่ย อันนี้จ้า มาฮอดแล้วจ้า กลับรถสองสามรอบแล้วจ้า เพิ่งวนมาฮอดจ้า อันนี้จ้า หม่องมาดามอีสานสิมาช้อปปิ้งจ้า สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนจ้า อากาศหนาวหนาวพี่น้อง มื้อนี้มาดามอีสานหลงทางจ้า ขับรถวนสองสามรอบจ้า กว่าสิมาฮอดมื้อนี้เนาะ มาดามอีสานออกมาซื้อของจ้า ออกมาซื้อของใช้ ออกมา พามาเบิ่งไวน์จ้า ซื้อไวน์ไปไว้กินเนาะจ้าเนาะ ไปไว้จิบจิบจ้า เดี๋ยวไปเบิ่งกันข้างในจ้า ว่าเฮาได้ไวน์หยังแหน่ มีไวน์หยังแหน่จ้า เมืองที่มาดามอีสานอยู่นี่จ้า มันเป็นเมืองผลิตไวน์จ้า แหล่งปลูกไวน์ แหล่งปลูกองุ่น แหล่งผลิตไวน์จ้า มันจะมีไวน์หลากหลายกันแบบแตกต่าง ไวน์หลายแฮงจ้า ราคาถูกแฮง มาดามอีสานก็เลยว่าสิพามาเบิ่งจ้า เดี๋ยวไปเบิ่งกันข้างในเลยจ้า อ้าว ชีวิตถูกไหมล่ะ ถูกไหมนี่ 399 399 จ้า น้องถั่วนี่แซ่บจ้า มาดามเอาไปจ้า 499 จ้า คือปกติมัน 699 มาดามจะเอาไปลอง ป๊อปคอร์นยักษ์จ้า เนื้อ โมจิจ้า โมจิ โมจิ ปกติ 5 ดอลนะจ้ะนี่ อันนี้เราลด 399 โมจิจ้า แต่พยายามมาดามอีสานจะบ่มัก เพราะพยายามบ่มักกินขนมหวานจ้ะ เพราะว่าน้ำตาลมันหลาย มาดามอีสานกำลังลด ควบคุมอยู่จ้ะ ควบคุมน้ำตาลอยู่จ้ะ โอ้ย เห็นแล้วสะออนพี่น้องเอ้ย งาม คิดฮอดบ้านเฮาเหมือนกันนะ มันบ่ได้แพงนะจ๊ะ มันก็นี่ อันนี้ที่สำคัญมากินจ้ะ ใช่ อันนี้ถั่วนี่แซ่บจ้ะนี่ มาดามอีสานสิซื้อไปแกมจ้ะ ซื้อไปแกมไว้จ้ะ แซ่บจ้า 14 บาทได้พี่น้อง เป็นหัว โอ้ย ถือหน่อยค่ะ เอาจ้า เอาไปเลยจ้า นุ่มจ้ะ ถั่ว อุ้ย ถั่วถูก จ้ะ จ้ะ พี่ ถั่วยังนี่ เพชรชู อ๋อ เพชรชูถือข้าวเนาะ อันนี้ถั่วผสม 7 บาท บ่ได้เด้นี่ แต่ถั่วตัวนี้แซ่บนั่น เบิ่งพี่น้อง 599 อันนี้ก็อร่อย นี่พี่ชอบกินตัวนี้ 499 399 พี่น้อง อันนี้แซ่บเด้อจ้าพี่น้อง เหมือนว่าเพิ่นเอาไปขายล่ะจ้ะ แต่ว่าเหมือนมันตกหล่นหรือว่ามันขายบ่ได้จังซี้ แบบเพิ่นผลิตเขาผลิตออกมา แล้วเขาเลยเอามาไว้นี่จ้ะ หรือว่าเพิ่น นี่จ้ะ หรือว่ามันเหลือหน่อยแล้วจังซี้จ้ะ เขาเลยเอามาไว้นี่นะจ้ะเนาะ โอ้ อันนี้หม้อแปะกะ นี่จ้ะ โอ้ย 499 แซ่บเลยจ้ะพี่น้อง นี่แซ่บ ว่าจะนี่แซ่บ พี่น้อง มันก็เป็นแบบค่ะ แต่พวกนี้ขึ้นมาก็จะราคาสูงเนี่ยจักหน่อยจ้ะ มาดามอีสานมักของถูกจ้ะ มันเป็นอะ 14 บาท เหลือเคิ่งราคาจ้ะ มันเป็นเอาท์เลทจ้ะ มันเป็นเอาท์เลทว่าของที่มันขายบ่ออก หรือว่าเพิ่นผลิตเป็นบริษัทน้อยๆ ที่ว่าเพิ่นเขาเฮ็ดมาแล้ว แล้วเขาขายบ่ค่อยออก เขาก็เลยเอามาไว้นี่จ้ะ นี่ขวดงามเนาะ นี่จ้ะ โรเซ่ โรเซ่ก็ถูกไงวะ นี่จ้ะ 399 อันนั้นมา อันนี้งาม เบิ่งพี่น้อง ราคาบ่ได้แพงนะจ้ะ นี่จ้ะ เบิ่งติล่ะ นี่จ้ะ 299 พี่น้อง บ้านเฮามันสิได้บ่นี่ นี่ ของโรเซ่ โรเซ่ มาดามกินโรเซ่จ้ะ นี่จ้ะ มันได้แล้วพี่น้อง พี่น้อง แม่ดาใส่เบิ่ง ป๊าด งามติดใจ 399 จ้ะ พีโนกริโช อันนี้มาดามมักกินจ้ะ นี่แซ่บจ้ะ แม่ดาอีสานบ่อัน นี่จ้ะพี่น้อง มันก็แล้วพี่น้อง ป๊าด มันถืกเด้พี่น้อง ดีกว่าเฮาไปซื้อนั่น กินเมาคือกันจ้ะ กินกับเมาคือกัน พี่น้อง แม่ดาอีสานใส่เบิ่ง บ่เน้น มันก็จะ บางคนเพิ่นก็ว่าอันแนวแพงๆ มันก็อันนั้นจ้ะ มันก็โอเค แต่บ่ มันก็พี่น้อง 299 มาดามติดใจ 399 ของเฮาซื้อก็ถืกแต่จ้ะ ถืกมากเลยนะเนาะ นี่ไง พี่น้อง จากราคา 19 ดอลก็สิเหลือ 9 ดอล อันนี้เป็นไวน์ที่ว่า เหมือนว่าเพิ่นเอาไปขายล่ะจ้ะ แต่ว่าเหมือนมันตกหล่นหรือว่ามันขายบ่ได้จังซี้ แบบมันพอดีเขาผลิตออกมา ล่ะเขาเลยเอามาไว้นี่จ้ะ หรือว่าเพิ่น นี่จ้ะ คือว่ามันเหลือหน่อยแล้วจังซี้จ้ะ เขาเลยเอามาไว้นี่นะจ้ะเนาะ พี่น้อง มาดามอีสานจะเอาตัวนี้ไปลองเบิ่ง 399 ตัวนี้ 299 จ้ะ มันงามกว่า มันงามดี ชาร์ดอนเนย์จ้ะ อ้าว อันนี้ไวน์แดง อันนี้เอาไวน์แดงไปสิบนี่จ้ะ มาดามจัง อิหยังดอกจ้ะนี่ Dark Red Wine California เป็น ยังบ่ฮู้เลยจ้ะ เป็นอิหยัง เวลาใส่ไปลอง พี่น้อง อันนี้มาดามอีสานได้จ้ะ มาดามอีสานได้นี่จ้ะ นี่จ้ะ เอาไปลองชิมเบิ่งจ้ะ อันนี้มาดามอีสานกินแล้วล่ะจ้ะ แต่ว่ามันคือว่ามันรสชาติมันโอเคได้จ้ะ อันนี้ 499 จ้ะ อันนี้ 399 จ้ะ นี่ตัวนี้แซ่บจ้ะ นี่ ตัวนี้ค่ะ ไม่เอาเลย พวกนี้ก็มีแต่ 299 จ้ะ 299 หมดเลยนี่จ้ะ นี่จ้ะ บ่กินของแพงจ้ะ จ้ะ จ้ะ อันสายไปลองชิมเบิ่งเนาะจ้ะเนาะ จังใดกะฝากกดไลค์กดแชร์ให้มาดามอีสาน เป็นกำลังใจให้มาดามอีสานได้มีคลิปต่อๆ ไปนะคะ สวัสดีค่ะ โชว์ไอดีก่อนนะจ๊ะ เขาซื้อเหล้า ซื้อเบียร์ ซื้อแอลกอฮอล์ โชว์ไอดีก่อน